హాయ్ ఫ్రెండ్స్, హవ్ ఆర్ యూ ఆల్ డూయింగ్? ఈరోజు నేను మీకు పుదీనా పచ్చడి ప్రిపరేషన్ చూపిస్తాను. అంటే ఈ సీజన్లో మనకి ఇప్పుడు కాఫ్ అండ్ కోల్డ్ కొంచెం ఎక్కువగా వస్తున్నాయి కాబట్టి సో పుదీనా మీ అందరికీ తెలుసు, మింట్ లీవ్స్. ఇట్స్ వెరీ గుడ్ టు ప్రివెంట్ కాఫ్ అండ్ కోల్డ్ అన్నమాట. 3 కట్టలు పుదీనా తీసుకొని వాష్ చేసి పెట్టుకున్నాను. 1 టీ స్పూన్ ఆఫ్ జీలకర్ర తీసుకున్నాను, 5 వెల్లుల్లి రెబ్బలు, 1 టేబుల్ స్పూన్ ఆఫ్ మినపప్పు తీసుకున్నాను, అండ్ ఒక చిన్న ముక్క ఆఫ్ బెల్లం. ఈ సైజులో బెల్లం అయితే సరిపోతుంది మనకి. అండ్ 4 గ్రీన్ చిల్లీస్ అండ్ చింతపండు అనమాట. సో నవ్ లెట్స్ గో ఇన్ టు ద ప్రిపరేషన్. ప్యాన్ పెట్టుకొని ఒక 2 టేబుల్ స్పూన్స్ ఆఫ్ ఆయిల్ వేసాను. ఈ ఆయిల్ కొంచెం వేడెక్కిన తర్వాత ఫస్ట్ జీలకర్ర యాడ్ చేయాలి. జీలకర్ర ఫ్రై అయిన తర్వాత నెక్స్ట్ మినపప్పు యాడ్ చేయాలి. తర్వాత మన నెక్స్ట్ ఇంగ్రీడియంట్ ఏమిటి, వెల్లుల్లిపాయలు, వెల్లుల్లి రెబ్బలు యాడ్ చేయాలి. తర్వాత పచ్చిమిర్చి డైరెక్ట్గానే ఫ్రై చేసుకోవచ్చు, ఎందుకంటే అలాగే గ్రైండ్ అవుతుంది కాబట్టి మనం నో నీడ్ టు కట్ దెమ్ ఇంటూ పీసెస్ అనమాట. బీ కేర్ఫుల్ ఫ్రెండ్స్, మిర్చి మనం డైరెక్ట్గా వేసుకుంటున్నాం కాబట్టి సో మనకి బాగా తుల్లే అవకాశం ఉన్నది. సో కొంచెం కేర్ఫుల్గా వేసుకోవాలి. సో ఈ 4 ఇంగ్రీడియంట్స్ జీలకర్ర, మినపప్పు, వెల్లుల్లిపాయ అండ్ పచ్చిమిర్చి వేగిన తర్వాత ఇందాక మనం ఆల్రెడీ వాష్ చేసి పెట్టుకున్న పుదీనా లీవ్స్ ఉన్నాయి కదా, అవి యాడ్ చేసుకోవాలన్నమాట. సో పుదీనా లీవ్స్ యాడ్ చేసుకున్న తర్వాత జస్ట్ ఒక 1-2 మినిట్స్ ఫ్రై అవ్వనివ్వాలి. పుదీనా లీవ్స్కి ఒక బెనిఫిట్స్ ఏంటంటే మనకి ఇట్స్ ఎ గుడ్ సోర్స్ ఆఫ్ వైటమిన్ ఏ. మనకి వైటమిన్ ఏ అన్నది ఇందులో చాలా మంచిదే అండ్ విచ్ ఇస్ వెరీ గుడ్ ఫర్ ఐసైట్ అనమాట. అండ్ నెక్స్ట్ మనకి బ్యాడ్ ఆర్డర్, ఎవరికైనా మౌత్ బ్యాడ్ ఆర్డర్ అది వస్తూ ఉంటే మీరు ఒక 1 వీక్ పాటు రెగ్యులర్గా వాటర్లోని పుదీనా లీవ్స్ వేసుకొని బాయిల్ చేసి ఎర్లీ మార్నింగ్ కానీ తాగితే మీకు బ్యాడ్ బ్రెత్ అనేది కంట్రోల్ అవుతుంది బాగానా. అండ్ ఇట్స్ వెరీ యూస్ఫుల్ అండ్ ఇట్స్ వెరీ గుడ్ ఫర్ డైజెషన్ ఆల్సో. ఇప్పుడు ఫ్రై అయింది కదా ఫ్రెండ్స్, మనం స్టవ్ ఆఫ్ చేసుకొని ఇది మిక్సీ జార్లోకి తీసుకొని మనం మిక్సీ చేసుకోవాలి. మిక్సీ చేసుకునే ముందు మనం తీసుకున్న అదర్ 2 ఇంగ్రీడియంట్స్ చింతపండు అండ్ బెల్లం కూడా యాడ్ చేసుకొని మనం గ్రైండ్ చేసుకోవాలన్నమాట. అండ్ ప్లీజ్ డోంట్ ఫర్గెట్ టు యాడ్ సాల్ట్. సో మనం ఫ్రై చేసుకున్న ఇంగ్రీడియంట్స్ అన్నీ నేను మిక్సీ జార్లోకి తీసుకున్నాను. అండ్ నెక్స్ట్ మనం తీసుకున్న బెల్లం అండ్ చింతపండు అండ్ సరిపడిన సాల్ట్ వేసి ఇప్పుడు నేను మిక్సీ పట్టుకుంటాను. ఫైన్ పేస్ట్ లాగా గ్రైండ్ చేసుకున్నాను ఫ్రెండ్స్. ఇందులో మనం ఒక న్యాచురల్ ప్రిజర్వేటివ్ టామరిన్ యాడ్ చేసాం కాబట్టి మనకి ఇది ఒక 2 to 3 డేస్ దాకా స్టోర్ ఉంటుంది. తప్పకుండా మీరు అందరూ ఈ పచ్చడి ట్రై చేస్తారని ఎక్స్పెక్ట్ చేస్తున్నాను. ఎలాగున్నది అన్నది కామెంట్స్లో నాకు తెలియజేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.